ใส่เสื้อแล้วส่งนะ พอดี พอดี มันจังสบาย จังว่าเรายังบ่อยากใส่ปะจัก เออ ลองดูอ่ะ พอดีอยู่บ่ คือว่าเพิ่มอีกสองชุดนี่ เนาะ มีหลาน นี่ก็หลาน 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 อ๋อ โอ้ยเนาะ ทางบ่าวแสนกำลังสิแก้เตียงพี่น้องเนาะ หรือว่าแคร่บ่ ทางฝั่งไทยเอิ้นเนาะ เอา สบายดีสามีเนาะ สบายดี โดย โอ้ มานำแล้ว เป็นประโยชน์ได้ มานำแล้ว จับกล้องได้มาเนาะ โอ้ เป็นมือกล้อง แทะบ่ได้ได้ แทะบ่ได้ได้ ไปพี่น้องเลยเนาะ อึ๊บ โอ้ ใช่ บ่าวจิตลงแต่รถแล้วบ่ เนาะ โธ่ เนาะ น้องๆ เพิ่นได้ตั้งว่าสองอันที่ว่า โอ้ย บ่าวแสนเพิ่นเก็บเด้ว่า เอาพี่น้องเลยเนาะ จังใดก็ขอกราบทักทายสบายดีครับพ่อแม่พี่น้อง FC กันเบิดสุขุสุคนเด้อพี่น้องเด้อเนาะ บ่ว่าอยู่ทางฝั่งลาวฝั่งไทยหรือว่าทางต่างประเทศนำพี่น้องเอ้ย มื้อนี้ก็มาหาน้องอีบ่ จักจื่อแต่น้องป๋าพี่น้องเนาะ น้องอี น้องชัง น้องอุ๋ย น้องปี ว่าไป สวัสดี โดย สวัสดี เดี๋ยวนี้บ่ได้ไปการไม่ทัน ก็ญาติเวลามา ญาติเวลามา โดย สวัสดีเนาะ ให้อยู่เลย ลอยอย่างอื่น บ่แม่นลอยเมียเนาะ ลอยเมียห้วย ย่านเด้ เบิ้ลสองเลยเนาะ เขาแบบว่าเดี๋ยวเรื่องเลยเด้ ไอ้ มีหยังยังเป็นตะกินอยู่บ่ มากินไม่อยากอยู่นะ โอ้ มันบ่ได้หรอกอันนี้นะ แต่ว่านี่บ่ โอ้ย ช่างไปเทพช่างอย่างห่อหม่ำห่อมุกนั่นแหละนะ ให้บ่าวจิตไปไหน สมอยอยู่รถบ่ โอ้ ไปหาน้องกิ๊ก เอาน้องกิ๊ก น้องกิ๊ก อยู่รวมกันหมดวันนี้ แม่น เอา เย็นเกลี้ยงมันดอก โอ้ย หมายถึงว่าฉันก็ยับเข้ามาคุ้มกันไปยังเฉยเนาะ คุ้มกันเนาะ หายหลังทึมบ่แฮงเลยสิ โอ้ย ฮ้องบัดนี้ โอเค ใครได้บัดนี้เนาะ โอ้ กว้างคักเนาะ คักคัก สองเตียงพี่น้องเอ้ย พอดี 600,000 ได้เนาะ พี่น้องเอ้ย ว่าแต่วานนี่พุ่นข่อยบ่เอาลงเลย เดี๋ยวว่าไปแกะเอามา บ่ พวกคำไปแกะมื้อนี้ยังบ่ทันมาแล้วอีกอ่ะ อยู่หลัก เอาอยู่ไฟแดงเหรอ หลักแปด อาจจะมองมันไฟแดง ว่าเคยไปซื้ออยู่ เป็นไดคือบ่เห็นใส่เกิบจักคน ใส่อยู่บ่ ใส่แต่เขาเรียกแกะ มันบ่ลื่นบ่เนาะ อยู่เปิดไฟเดียวเห็นห่าง เออ ก็สิว่าใส่เบิดทุกคนแหละ ใส่หมดทุกคนแล้ว ส่วนหลายมันบ่ค่อยอันว่าใส่เกิบเนาะ บ่ค่อยลื่น ไฟเดียวถอดแล้วก็ถอดเห็นห่าง ถ้าเขาป่าเขาลงหมดแล้วมันจังใส่เนาะ โดย เห็นห่างอ่ะ ยังเห็นห่างอยู่ เห็นห่างอยู่ โดย อยู่ไสน่ะ นี่ ก็เดี๋ยวห่างไปฮะ แบบน้ำเด็กน้อยสิเด้อ ห่างอยู่ แป๊กๆ เขาค่ะ พอได้นั่งพอได้อยู่เฮ็ดแล้วแหละ ปลาได้พานขุดสวนผัก เพิ่นหามข้าวปูขึ้นเล้า ไก่เจาะหลายเลย หามขึ้นเล้าได้แม่ว่าหามขึ้นรถลูกอะ หามขึ้น เฮ็ดแล้วแหละ พากันได้หยังกินข้าวเช้า ฮะ ไข่ ได้ไข่ โอ้ยเนาะ ได้แต่ไข่แท้ โดย มาหอยเดือได้ค่ะ บ่ได้ บ่ได้ อีแม่บ่ไป หา โอ้ย มันยังตก อยู่แถวภาษาหันหลาย หัวเดือธรรมชาติ มันแค่คนลูกจะกล่าวหาพอได้กิน อ้าว มื้อนี้บ่าวแสนได้ช่างมาพุ้น โลงตื่นเต้นอยู่พุ้น แล้วนี่หาแนวใหม่เฮ็ดแล้ว มาอยู่ซื่อบ่เนาะ เช็ดบาดนี้ ให้ผักในหญ้าก็มีละบาดนี้ อันนี้บัว บัวหดผักเนาะ อันนั้นเห็นน้องอัน น้องอีเพิ่นอาบน้ำมื้อนั้นเนาะ โธ่ ไปหาบน้ำเก่งนำนี่ หืม หาบเก่งหมดบ่ หาบเก่งเคนๆ อยู่บ่ หาบเก่งกูเก่งคนจ้ะ เอาดอก น้องเพิ่นน่ะบุ้ยๆ บ้ายอยู่ ก็บ่ค่อยดื้อปานใดพี่น้องเนาะ เพิ่นเอาน้ำผักบัวให้มื้อนั้นแล้วก็พาแม่เก็บ ป๊าดโธ่ อ้าย นี่แหละบ่าวต้า น้องบ่อยากปลูกหรอก อยู่เฮือนมากินอยู่พี้แหละ ปลูกให้เป็นหมากเด้อ เออ เดี๋ยวสิมา โอ้ย เอามากินน ำ โอ้ย เต้าหมากแตงเนาะ หลายในอยู่ใหญ่ จะเหมือนอะไรอย่างไรยาววะ เฮ้ย คือบ่เห็นถูกอะ นี่เจ้าปีนผิดนี่นะ ทางนี้คือเก่าเนาะ แม่น อ๋อ มะเขือก็จักสิว่าจักมะเขือเนาะ โอ้ย เขือสั้นเขือยาวมี เออ มะเขือสั้นเขือยาว ปลูกเทื่อละซอง แต่ละอย่าง ผัก ไอ้ผักสลัดอันนั้น ผักสลัดอันนั้นก็เพิ่นน่ะ ซองบ่ สลัดกรอบบ่ สลัดกรอบเนาะ เออ มีหลายสลัด เออ อันนี้ ซองอยู่นะ เออ หลายๆ พี่น้อง แบบเหมาแล้วนะเนาะ เหมาตะกร้าเพิ่นแล้วนะ ข้าวหอม หมากแตง นี่ก็หมากแตง นี่ก็ แตงจริงเด้อล่ะ แตงจริง โอ้ย แรงคักอีหลี โม เนาะ โมจินตลา เออ เออ ปลูกได้ไหมเด้อ ปลูกแล้วให้นุ่มให้นาเพิ่นก็ได้ ขุดขุม ห่วย ปลูกบัดนี้ ตื่นแต่ละมื้อสูบแหละ สูบน้ำใส่กระถางหิ้วไปหิ้วมัน โอ้ย คนละหาบ คนละหาบนี่ มีคู่กันอยู่บ่เฮ้ย คู่เฮ้ย มีครบ มีครบไปเลย เออ ต้นหมากแตงก็มีนี่ เพิ่นเมือฮอดแล้วก็มื้อหน้าก็พาแม่แกะแล้วก็แช่ พาแม่ แม่ขุดขนาดแล้วก็พาเดียวปลูก แช่ไว้ซะก่อนให้มันตึง แช่ในบ่ แช่ผักบัวไปปลูกเลย พาเดียวปลูกเลย หมากถั่ว มันน่ะ แต่ละซองมันซองละหน่อยละหน่อยดอก แต่โห ของเกรดดีแล้วเด้อตัวนี้ นี่นะ หมากสะดีตัวนี้ สะดี มะเขือ มะเขือขาวตัวนี้ ให้ผู้นั้นแหละหาบ เราขึ้น เอาหาบ เอาหาบเลยเจ้าเด้อ ใส่ไว้ หลายซองอยู่ได้พี่น้องเนาะ เมื่อนั้นบ่ได้ซื้อเสื้อมาให้อันผู้หนึ่งเนาะ เอ้ย คือว่ามันยังบ่คู่กันนะนะ ตัว แต่ว่าน้องเพิ่นบ่มักใส่เสื้อแขนยาวจักหรอกเนาะ ผู้ดีบ่ ผู้ดีบ่ เออ ผู้ดี ผู้ดีอยู่บ่ เออ นี่ ลองใส่เบิ่งเด้อ ผู้ดีอยู่บ่ เบิ่งแม่ใส่ให้เบิ่ง เออ ยืน ยืน ยืนลูก ยืนเบิ่ง ยืนแม่ใส่ให้เบิ่ง ยืนเบิ่ง ยืนเบิ่ง บ่ ซื้อตัวว่าตัวใหญ่ก็บ่ยากหรอก พวกแนวเพิ่น พวกแนว ยืนใส่ดู ใส่เสื้อแล้วส่งนะ พอดี พอดี มันจังสบาย จังว่าเรายังบ่อยากใส่ปะจัก เออ เออ แต่เราดูอ่ะ พอดีอยู่บ่ คือว่าเพิ่มอีกสองชุดนี่ เนาะ ผู้นี้บ่ ผู้นี้มื้อนั้นเนาะ เออ ผู้นี้บ่ ลืมแล้วบ่ เบอร์หยังก็ โอ้ย อุ่นแล้วล่ะบาดนี้ อากาศหนาวอยู่ทางนี้กัน แม่น กันเนาะ ลม เริ่มลมมาอีกแล้วได้นี่ เริ่มลมมาอีกแล้วคราวเดียวนั่น อ๋อ ใส่ป้าลุงมันเบิ่งอยู่ ใส่เบิ่งบ้างลูก ใส่เสื้อผ้างามเด้อ ใส่เลย ซ้อนเลย เออ ปึ๊ก เออ ว่าน้องๆ เพิ่นสองคนนี่ยังบ่ได้ไล่เลยมื้อนั้น แม่น งานไล่เบิดแล้ว เออ เนี่ยน้องเพิ่นก็ใส่อยู่ พอดีเนาะ โอ้ พอดี อ๋อ ตัวนิ่มในเลยบ่ครับ เออ คักดีอันนี้เนาะ โอ้ นิ่มในเลย เออ เพิ่นแฮง เชื่อ เพิ่นแฮงว่าซื้อส่งเสื้อให้น้องเพิ่นได้หลายตัวแน่ พอได้เปลี่ยนซั่น นอนนำ ย่าน ฮะ สงสัยอยู่ ปาโธ่ เป็นกล่อมนอน ใส่อยู่ เจ้ามีตัวแล้วเจ้า โอเค สองตัว ฮะ ฮะ สองตัว สองตัว เออ รวมชอบเยอะกันดีบ่ จำคือพาไปซื้อนี่ก็อยากไปอยู่บ่นี่ อยากไป อยากไปอยู่ เออ ยันว่าบ่กล้าไปสิดอก เออ พอดีอยู่นะ เออ ยังชุดหนึ่งบาดนี่ ชุดหนึ่งนี่ จำไปก็ไปแต่เช้าเอาแหละพี่น้องเนาะ พอดีอยู่ ป้าหล่อแท้บาดนี่ โอ้ คักเลยบาด เนาะ โธ่ เออ เกือบนี่ อ้ายอะ โอ้ งามๆ เลย ใส่เกือบงามอีก โชว์เบิ่งดูฮะ บ่แม่น โชว์เบิ่ง บ่พอดีใช่ปะจ้า แค่เบิ่งดูเฮ้ย ใส่เบิ่ง ใส่เบิ่ง คู่กันแล้วบาดเนาะ คู่กันแล้วบาด เรายังได้บ่ครบเด้ นั่นยาก ใส่เบิ่งดู ใส่มาลงเบิ่งดู ใส่ได้คู่คนแล้วบาดนี้ ยืนใส่ไหมลูกหลาน แม่ยืนใส่ ยืนใส่ โอ้ย คักปานหยัง ยืนเบิ่งดูลูก พอดี เนาะ ยืน ยืน เออ ได้แล้วหั่น ยืนลูก เออ ดีแล้วลูก ยังเสื้อคือเป็นจังซั่นล่ะ แต่ยังบ่ได้ดึงลง ยังบ่ได้ดึงลง พอดีแล้วหั่น พอดีแล้ว งามเลยเด้บาดนี้เนาะ เจ้าส่งขายาวได้แล้ว ได้แล้ว เออ ยามขึ้นภูขามขาจังบ่ลายเฮ้ย มื้อนั้นน่ะ ได้ผู้ได้สุด มื้อนั้นบ่าวแสนซื้อมาให้ มื้อนั้นยังแต่สองคนนี้ ยังบ่ทันได้ครบเจนะ หลายคนเนาะ เขาจะ โอ้ หกคน เลือกไผแน่บาดนี้ เดี๋ยวจำชื่อกันนะ เดาจุก แล้วรุดลายไข่เป็ดไข่ไก่ หลานก็สี่คน บ่สี่คนได้หัวเฮียงหัว พวกนี้กับผู้นี้ บัดผู้นี้กับผู้นี้ เอาผู้นี้มาเลี้ยง ผู้นี้เลี้ยงตัวนี้ต่อ แม่ออกแต่พื้นแต่ไพมากะถิ่มป้าไว้น้ำห่มไม้ห่มตอก แม่บ่ได้วุ่นวาย แม่คิดสงสารว่าลูกหลานนี่สิใหญ่อยู่บ่ พอเฒ่า ตะกี้มันบ่เป็นฮอดย่าง บ่เป็นฮอดคาน มาแล้วแม่เอานี่ใส่แข่งไว้ พอเฒ่าลุกมาเมื่อเช้า น้ำหม้อหนึ่งมาฮีด น้ำขนองขะแหน่ง เลย พอเฒ่าแม่เฒ่าเลี้ยงเอา กินนมแม่เอง ดีแต่เจ้าก็ถืกช่วงเลี้ยงลูกเนาะ โดย จังซั่น โอ้ย บ่แฮง เลี้ยงผู้หล่าหั่น เลี้ยงแล้วผู้นี้มาเลี้ยงหลานต่อ เลี้ยงผู้นี้มาเลี้ยง น้ำนมมันเลยออกต่อๆ กัน โดย จั่น โอ้ย ปีละลูก ปีละลูก ฮะ เดี๋ยวหัว ลูกเจ้าเองจักคน สอง เราสอง สองคน หลานสาม หลานหมดสี่คน หลานสี่พุ้นน่ะ แต่ว่าลูกแม่บ่ได้หกซะหรอก นี่หลาน นี่ก็หลาน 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 เออ ผู้หญิงสอง แม่เฒ่านี่แหละเลี้ยง แม่เขาบ่ได้โชว์นำ บ่ได้วุ่นวาย มีแต่แม่เฒ่า ได้กินก็นำแม่เฒ่า บ่ได้กินก็อยู่นำแม่เฒ่า แม่เขาบ่เคย แต่แม่มาแต่หั้นแต่นี่ว่าเขาสิแล่นลัดบ่เคยได้ คันว่าแม่ใหญ่มาแล้ว โอ้ย แล่นหัวความน้ำคลิป แม่เฮามาแล้ว แม่เฮามาแล้ว ลื่นเนาะ ลื่นอยู่นำ ลื่นอยู่นำแม่ตู้แม่ใหญ่ โดย เนาะ มีแต่เฮาก็มอบเครื่องมอบของให้ทาง ให้เพิ่นเรียบร้อยแล้วเนาะ มีทั้งเตียงสองหน่วย แล้วก็ในผักบัว ย่านเสียนต่ำก็เอานั่นแหละมาปูก่อน มาสาด โดย มาปู แต่ว่ายาก นั่งไปนั่งมา เดี๋ยวมันก็หลอดเองมา ก็เงินเดือนซื้อเครื่องพี่น้องเนาะ แล้วก็มีเงินเดือนซื้อเครื่อง บ่แม่นขายกินก็ข้าวเจ้านี่บ่ 350,000 60 70 80 380,000 เนาะ เงินที่เหลือซื้อเครื่อง สิมอบให้ทางอันแม่เพิ่นเก็บไว้เลยเนาะ มาใช้จ่ายในครอบครัวนะแม่เด้อ ให้เพิ่นให้ไว้พี่น้องเอ้ย 380,000 เนาะ เป็นเงินของทางอันแม่ยายตาเด้อแม่เด้อ ผู้ที่ว่ามาแสนซื้อเครื่องไม้รอบก้อนนั่นแหละพี่น้องเอ้ยเนาะ ทั้งเสื้อผ้าหน้าแพร คนอยู่คุมกินรอบก้อนหั่นเนาะ แล้วก็ต่อมาก็เป็นข้าวเป็นน้ำ ตอนที่สามมาก็เป็นเตียงเป็นหยังนี่แหละพี่น้องเอ้ย เอาเด้อแม่เด้อเนาะ เงินของทางแม่ยายตาเนาะ ดูแลขอบคุณขอบคุณทางแม่เพิ่นแน่เนาะ โดย โดย โอ้โห เด้อ เด้อเนาะ โอ้ย เออ ได้ ได้ นี่เจ้านั่งตัวนี้ เออ เออ เจ้านั่งตัวนี้ อ่ะ ยืนเอาก็ได้เนาะ เออ ฮะ ขอบใจอันทางแม่เพิ่นเนาะ เออ ให้แม่อยู่ดีมีแฮงแหละแม่เอ้ย บ่เจ็บบ่ไข้แหละแม่เอ้ย ให้แม่หมั่นแม่ยืน นี่แล้ว ให้แม่ฮั่งแม่มีเด้อแม่เด้อ จ้า สาธุ พี่น้องเอ้ยเนาะ เอาได้หม่องนั่งแล้วบาดนี้เนาะ โอ้ย เขาพากันมานั่งเต็มเด้อแถวเดิ่นแถวหยังนั่นนี่ โอ้ย ผมก็แก้แล้วกำลังซื้อหม่องนั่งแล้ว พอดีแล้วเนาะ ว่าที่พาน้องมาเฮ็ดน้ำมัน เฮ็ดก็คักแล้วได้อเฮ้ย กลางคืนก็นอนหันอุ่นชุยได้ เอาเฟืองขึ้นน่ะ ป๊าดโธ่ คือที่ชุมอ้ายเพิ่นเมือลักไทย ครับ เอ๊ะ น้ำขี้ตะไคร้ มุกในมะขามเนาะ มะขาม มื้อแลงนี่ทั้งอีเพิ่นลองคนเบิ่งเด้อ น้องเอ โอ้ย ยาก บ่าวแก้วเราถนัดเรื่องปลูกผักนี่ เดี๋ยวเรามาสอนตอนเช้าเลย โอ้ย เรื่องปลูกผักนี่ ผักปลูกบักแตง โอ้ย ปลูกไว้ เดี๋ยวว่าจะสิมาจอบเบิ่ง โอ้ย พอได้ไว้กิน โอ้ย ว่ามาดูก็ได้อยู่ดอก มาอันผักกระเดายาว ก็ได้ปลูกอยู่ไฮ่นุ่มไฮ่นาก็ได้เนาะ ผักกระเดาเริ่มโป่งแล้วมื้อนี้เนาะ ในนี่แหละที่ว่าปลูกไฮ่นาได้ปลูกนะ เดือนสิมานี่พอดีผักกระเดา งาม หมากตัวเฮ เอาประมาณนี้แหละ พี่น้องเอ้ย โดย ใหญ่กิน หน่วยงานบุญงานดอง โอ้ย เสียแหละ มา แนมกล้องกันได้ไหม เดี๋ยวถ่ายรูปก่อน จำว่าปลูกมาแล้วที่สลายคือในรูปนี่คักเนาะน้องแม่เนาะ โดย เออ เนาะ คือสิว่าเป็นอะไร โอ้ ผัก 5,000 5,000 แล้วนี่ ที่สลายอยู่ ได้บ่แก้ว สิกลับแล้ว ยัง ยัง เออ มัน มาใช้น้ำยังบ่ทันถัง ยัง โอ้ย มาถังน้ำ แม่น ถังน้ำแล้วเหรอวะ แม่นอยู่ โอ้ย นัดกันจักโมงจ้ะ คิดว่ามาแต่เช้าก็ยังเนาะ ว่า 10 โมงสิมาว่ะ 10 โมง ซ้ำม้อย 11 โมงไป ว้าย มามื้อนั้นเนาะ 11 โมง สิเข้า 12 โมงแล้วนี่ อันนี้สมิดอยู่ มิด บ่ได้โทรนำอีกบ่ใช่ ยังบ่ได้เบอร์ เออ แต่ว่าเบาลี่ว่า มาเบิ่งนำน้องเด้อว่า เออ แน่เบอร์จุเพิ่นจดไว้มื้อนั้นข้างทางเพิ่น เออ เออ ลองเบิ่ง เนาะ จำเอาอันนี้เป็นชั่วโมงว่าต้องเอาไปอีกแล้ว มุกปูมแล้วบาดเนี่ย เอ้า อันนี้มันบ่ได้หวานแฮงดอก เอาล่ะ ไปเชียวเอ้ย ปูน แดงเพื่อมากินบ่โหยฮะ มี 10 ก้อนบ่หั่น คู่กันนี่ดอกหั่น เนาะ สอง สี่ หก 12 พอดี เออ 10 ก้อน ตัวนี้สนับกันเลย มีคนสิก่อมวยใส่กันอยู่ได้อ ชาวบ่คู่นี่ ต้องหาซื้อตัวที่ไอ้มันแบ่งกันได้หลายๆ คนนะพี่น้องเอ้ย อันนี้ไปแกะให้เดี๋ยวเรากินเลยนะ บ่ได้ถามแม่เพิ่นก่อน มีสาวแม่ฮ้างคนหนึ่งเมื่อวานนี่เนาะ อยู่บ้านนาแพกน้อย เมือเฮือนน้องโม โอ้ยเนาะ โทรมาหาบ่าวต้า อยากให้บ่าวต้าเข้าไปถ่ายเมื่อวานเด้ บ่าวต้ามันอยู่นา ลงเตาเมื่อวานนี่ ไห้กระปื้อกระปะอยู่แล้วก็ได้ เดี๋ยวสิเข้าไปถามน้องโมก่อนว่าเพิ่น อันนี้เพิ่นเว้าอยู่ซื่อว่าเนี่ยลืมแล้ว ก็เลยนัดน้องโมว่า เออ บ่ยากดอก เดี๋ยวเข้าไป เดี๋ยวสิถามเจ้าแหละ บ้านนาแพกน้อย คนเลย ก็พู้นแหละ หน้าทางนั่นแหละ อยากหกแน่เนาะ โดย เพิ่นแปลงแล้วบ่เดี๋ยว แปลงแล้ว เพิ่นเฮ็ดครัวเรียบร้อย เออ ไปสบายอยู่ ไปสบายแล้วบัดเนาะ โดย เพิ่นเฮ็ดครัวแล้ว เออ ตะกี้ละห้วยเนาะ โอ้ย ตะกี้หันลงไปท่าห้วยนะ ก็ซ้ำสิลงลูกเอ้ย ความมันชันจริงลิงอยู่ ขาลงนี่ตี ครัวนะเพิ่นเฮ็ดนำท่าห้วยเลยบ่ เพิ่นเฮ็ดอันเทิงที่ลุ่มมัน อ๋อ เฮ็ดลุ่มไหมพี่ โดย อ๋อ ไปค่ะ อ๋อ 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 เพิ่นบ่ผูกกัน เออ ครัวรถเลยก็แล่นสบายอยู่ พอช้าไปปีที่แล้ว ว้าย ค่อยๆ แล้วมันนะ โอ้ย เฮ็ดนำครัวนี่ก็ไผเขาก็หมดบ่ง่ายแล้วลูกเอ้ย เก็บ จุ่มมันนำบ้านนำเมืองอีก ซื้อไม้ เฮือนละเซนละเซนแหละลูกเอ้ย หน่วยละเซนแหละ เจ้าอยู่บ้านนาแพกไงเจ้าเนาะ พออยู่บ้านนาแพกไง เออ จังได๋แหละเรื่อง ก็อยู่คุ้มเดียวกับน้องโม เออ อยู่คุ้มเดียวกันเลยบ่ โดย เออ นางโมนางเมฆ แต่ว่าคอยเอิ้นพ่อนางเมฆหั้นเอิ้นปู่ เออ เอิ้นปู่ คนเฮือนหลังครัว เออ เออ โดย เอื้อยน้องกัน เอื้อยน้องอยู่เนาะพี่น้องเนาะ โอ้ย คุ้มอันเดียว เว้าเรื่องเจ้าเด้ บัดเรื่องเสาเฮือนเสาหยังได้หาได้แล้วบ่ โอ้ย เพิ่นไปถามว่านี่เขาอยากได้เสา 1,200 อ๋อ เสาไม้นะ เสาไม้แดง โอ้ แต่ว่าเพิ่นก็ยอมแล้วว่า มันแพงก็แพงพิลึก อ๋อ สมมุติเสา 1,200 มันก็เอาเสาดินนั่นแล้ว โดย มันแพงแล้วเพิ่นว่า เออ เนาะ เสาอันเพิ่นผู้แม่นางน้ำ พ่อนางน้ำ พ่อนางน้ำ เพิ่นไปถามกับซุมลูก แม่วานนี่หั่น เพิ่นย่างไปกับบ่าวยาว มันย่อบ่ลุกแล้วแม่เอ้ยว่า บ่ มันอยากหนักอยู่ เสา 1,200 หนัก เพราะว่าเสาดินนี่ก็ส่ำหน้า 15 ส่ำว่า โดย ต่ำส่ำว่าเฮือนแถว อันนี้เฮาธรรมดาก็มีแต่ต้นละพัน โดย ต้นละ 1,200 นี่มันหน้า 18 พุ้น โดย ต้นละ 1,200 มันมีแต่ไม้แดงนี่ว่า แล้วย่อบ่ลุกแล้วว่าแม่เอ้ย อ๋อ ไม้แดงครับ มันอยากหนักอยู่ หนัก ต้นละ 2-3 แสนอีก ใครอยู่ แม่น เสาไม้เด้ โดย มันก็อยากแพงแล้ว อยากแพงอยู่ เอ้ย บาดไม้มา บาดเฮายากนำไม้แป้นอีกว่า แต่ว่ารอลุ้น แล้วแต่ลูกว่ะ รอลุ้นไปนำกันอีกเนาะ โดย ว่าแนวใดพี่น้องเอ้ย อ่ะ สรุปแล้วมื้อนี้ก็ได้รับข่าวดีข่าวใหญ่อยู่เด้พี่น้องเนาะ ย่ออึแอะอยู่นี่ โดย โอ้ นี่ก็ทำที่ปลูกทำที่นี่เนาะ โดย ฮะ มีแต่ดีมกดีใจนำซั่นเด้อ โดย อ่ะ สบายดีซั่นเนาะ สบายดี โอ้ย สบายดี มีแต่ว่ามื้อหน้าเนาะ ถ้าว่า โดย พาไปซื้อเครื่องซื้อของก็แม่นไปอยู่เนาะ โดย เออ เพราะว่าอ้ายเพิ่นให้ถาม เดี๋ยวไปอยู่ซั่น แต่ว่าเสามันแพงเหลือกันละ ย่อบ่ลุก อ่ะ นั่นแหละซั่น โอ้ย เบิ่งซั่น อ้ายขอคืนได้ไหมนี่เนาะ เออ เออ พากันปั่นกันกิน ใครอยู่บ่ตีบ่ญาติกันเนาะ เออ ยามแม่ก็หากุ้งหากินก็บ่เคยตี เออ ถือกันอยู่ ถือกันอยู่ สบาย สบาย พี่น้องเนาะ ไปกับพาเดียวไปนี่ก็พาเดียวไป แม่น ถูกต้องปรองดองกัน เพิ่นก็มีถึงน้อย ใครบ่หยุ่มกันว่าเนาะ เอ้า โอเคซั่นพี่น้องเนาะ ขอบอกขอบใจหลายๆ ที่เข้ามาเบิ่งมาชม แล้วก็บ่กดข้ามโฆษณาเด้อพี่น้องเด้อเนาะ ท้ายคลิปนี้ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย